วิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนรับและเจริญปอนต้อนรับ ยังครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นสาธุชนญาติโยม ตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ก๋านไลฟ์สดตางสถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด ตางยูทูบ และหน้าจอเฟซบุ๊กไลฟ์ของเอฟซีญาติธรรม ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังแล้ว ก็ได้เมตต๋า ได้กดแชร์ กดไลค์ ไปยังกลุ่มเปื้อนๆ เปื้อตี้จะได้ติดต๋ามฮับฟังเสียงธรรมะกั๋นอย่างทั่วถึง รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ได้น้อมนำเอาธรรมะปื๊นบ้านล้านนามาปบปะกับทุกท่าน ปะกั๋นวันนี้ก็ใก้จะเถิงเทศกาลมหาสงกรานต์ปี๋ใหม่แล้ว เหลือเวลาแถมวันสองวัน ปกติแล้ววันนี้ก็จะมีลูกหลานคนหนุ่มสาวเล่นน้ำเล่นท่ากั๋นไป แต่ว่าในช่วงนี้หลังจากตี้มันห่างหายหลายปี๋ ก็เลยอึมครึม จะเล่นดีกา บ่เล่นดีกา จะใดกา แล้วก็สภาพอากาศก็ฮู้สึกว่าเป๋นหมอกเป๋นควันอยู่ ถ้าพระพิรุณยังบ่โปรยปรายลงมาเตื้อนี้ สถานก๋ารณ์ก็ยังแย่อยู่ ขี่รถขับ ขี่รถขี่ราง นั่งรถนั่งรางไปหั้นหั้นนี่นี่ ก็เป๋นหมอกเป๋นควัน แสบหูแสบต๋า ก๋านหายใจ๋ก็จะลำบากสักหน่อย ก็ด้วยความเป๋นห่วงเนาะ ดูแลสุขภาพร่างก๋ายกั๋นไป ประคับประคองกั๋นไปเนาะ ในช่วงนี้ เพราะว่าความเปลี่ยนแปลงของบนโลกใบนี้ มันเปลี่ยนกั๋นไปตึงวันตึงวัน ความเจริญกับความเสื่อมมันมาเป๋นกู้กั๋น ของอะหยังมันก็เป๋นของกู้ อย่างตี้ว่ามีเกิดก็ต้องมีต๋าย มีเมื่อคืนก็มีเมื่อวัน ยิ่งมีความเจริญเข้ามา ก็ต้องมีความเสื่อมไป เจริญด้านนึ่ง เสื่อมด้านนึ่ง เหล่านี้เป๋นต้น ก็อยู่กั๋นไป สร้างคุณงามความดีกั๋นไป อย่าได้ประมาทในชีวิตในความเป๋นอยู่เน่อ โดยเอาศีลเอาธรรมมาเป๋นข้อวัตรปฏิบัติกั๋นไป วันนี้ก็เจิญจวนทุกท่านฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ แล้วก็เดี๋ยวต๊ายๆ รายก๋าน ปอมีเวลาเฮาก็ก้อยมาปบมาปะมาอู้มาจ๋าตั๊กตายกั๋น ดังตี้ได้ปฏิบัติกั๋น ใก้ปี๋ก็ลูกหลานตานเต้าจะไปดำหัวดำเกล้าครูบาอาจ๋ารย์ ป้อออกแม่ ป้อแม่ปี้น้อง ป้ออุ๊ยแม่ป้า ญาติวงศา วันนี้ตุ๊ลุงก็ขอเอาธรรมเรื่องเฒ่าสอนหลาน ซึ่งก็ได้เตสน์เตสนาหื้อฟังกั๋นหลายครั้งละ วันนี้ใก้ปี๋ใก้เดือน ลูกหลานไปดำหัว ป้ออุ๊ยแม่หม่อน อี่ป้ออี่แม่เปิ้นก็จะแนะนำพร่ำสอนแหม ก็วันนี้เข้ากับบรรยากาศปี๋ใหม่ ก็เจิญทุกท่านฟังธรรมเรื่องเฒ่าสอนหลาน แล้วก็เดี๋ยวต๊ายรายก๋านก้อยมาปะมาปบกั๋นเนาะ เวลาก็เว้ยเนาะ เข้ารายก๋านก็ละปั๊บแป๊บก็เดี๋ยวผ่านไป 10 กว่านาทีละ เปื้อบ่หื้อเสียเวลา เจิญจวนทุกท่านตั้งอกตั้งใจ๋ฟังธรรมเตสนา ฟังแล้วก็เก็บ ก็แกะ ก็ก๊อนไก๊ เอาสาระเรื่องราวข้อคิด นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุสสุสัง ละภะเต ปัญญันติ สาธะโว ฟังดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตังศรัทธาเก๊าจุคนคน จุ่งแป๋งใจ๋ตนหื้อมั่น อย่าได้กึ๊ดสอดดันตางใด อดใจ๋อยู่ฟังไปหื้อถี่ๆ อันว่ากำสอนนี้หากมี ประโยชนะต่อตนเอง มันบ่เหมือนเฮาฟังเพลงนั้นเล่า ฟังได้แต่ม่วนเปล่าได้ประโยชน์หลายน้อยน้อย แม่นเต้าไปก่อย บ่หันมีก๋านฟังธรรมะ จุ่งฟังดีๆ หื้อถี่ กึ๊ดสอดดันตี้หื้อยาว เป๋นเรื่องเป๋นราวแต๊โสด หากมีประโยชน์ต่อจีวิตตน ขอศรัทธากู้คนคน มวลหมู่จุ่งพร่ำฮู้ดาฟังบัดนี้แลนา ฟังดูราหลานเหย ลูกหลานจุ่งแป๋งใจ๋บาน จอมจื้นเฒ่าจักยกยื่นกำสอน หื้อหลานจุ่งสังวรจ๋ำจื้อ อย่าได้หื้อหนีหาย หื้อมั่นคงขวาย หลับเดิ็กลุกเจ๊า หลานจักเยียะก๋านอันใดเล่า น้อยใหญ่จุ่งพิจารณาใคว่หื้อดีๆ ยามเป๋นหนุ่มเป๋นสาว อย่าได้หนีขี้คร้าน อย่าได้ดื้อด้านถกถอน ป้อแม่สอนจุ่งฟังกำ หมั่นฮิหาเงินคำเมียดไว เปื้อจักหื้อได้สุขเจยบาน แม้นจักมีกู้ปานกับตั๋ว ถือเอากั๋นมาเป๋นผัวเมียนั้นเล่า หื้อลูกหลานหนอดเนาผ่อหื้อดีๆ คนสมัยนี้มีหลายหลาก พ่องก็ตุ๊กข์ยากหนีต๋ายมา ก็แสงมาจากกล่าวอู้ว่าเป๋นลูกเผ่าผู้เศรษฐี จุมคนดีก็มีมาก คนบ่ดีก็หากมีหลายแลนาหลานเหย อันนึ่งนั้นเล่า แม่นได้อยู่เป๋นเก๊า เป๋นเจ้าเฮือน ก็อย่าแส่เสือนไปนอกขีด ผิดยังจารีตประเวณี คือเยียะบ่ดีใบบอด ไปตางจู้สอด แสวงหาบ่ดีนักหนา ผิดแผกปาหื้อบ้านแตกแผ่พัน ผัวเมียกั๋นลักเล่นจู้ ผัวเมียบ่ฮู้ จาวบ้านเปิ้นตึงหัน มันจักเป๋นควัน เอาไม้ห่อเฮือนจักได้ แตกเพต๋าลูกบุตต๋าจักแตกมางเหี้ยต๋ามบ้านเหมือนหมูหมา ได้สั่งมาน้อยใหญ่ เฮาต้องได้อู้ฟู่จ๋ากั๋น เข้าของเงินคำหิหายาก ของเล็กน้อยนั้นหากจ้างปาวาย จักฉิบหายไม่เอา ความตุ๊กข์โศกเศร้าจักต๋ามมา จักได้เครื่องก๋า อย่าละลูกหลานหอยคางเหี้ยหุยหาย ผัวเมียตังหลายและลูกเต้า จ้างได้โศกเศร้าโดยวาจาติเตียนนินตาร้อยแปด จ้างว่าย่อแดกหื้อผิดใจ๋ ด่ากั๋นไปแสบฮ้อน เป๋นกรรมฮ้ายฮ้อนนานากวนดี ใจ๊วาจาอันอ่อนมวล อย่าได้รีบด่วนโกธา หื้อพิจารณาสันที หื้อฮู้จักตี้เหตุผล อย่าฟั่งหงานหงนตอบต้า เป๋นมีดพร้าไล่แตงฟัน จ้างปาตุ๊กข์ผ่านเอาไม้ เป๋นกรรมใหญ่ติดคุกขัง เอาศีลเอาธรรมพระเจ้า ธรรมะนี้เล่าเข้าข่มจิตใจ๋ ก็จักอยู่สบายไปเมื่อลาแลนา แถมประก๋านนึ่งนั้นนา ได้เกิดมาในโลกลาเป๋นคน ก็กลัวความจ๋นตุ๊กข์ยาก ต่างคนก็หากอาศัยกั๋น อยู่ปัจจุบันเลี้ยงคาบเน่า หื้อตั๋วเก่าเป๋นวันๆ ต่างก็พายพันก่อสร้าง ปลูกแป๋งบ้านเกหา เปื้อก๋านฤดูมาหนาวฮ้อน ตั้งกู้ซ่อนแฝงใฝ่ มีผัวเมียไว้เตรียมใจ๋ เปื้อเป๋นสิริมงคลไปไปหน้า บ่หื้อตกต่ำจ๊าตี้ลูน กำจูอุดหนุนบ่เดือดฮ้อน กับกู้ซ่อนเตรียมคิง จักได้เปิ้งปิงเมื่อยามเฒ่า ถ้าผัวหาบเหล้าก็หื้อเมียก่อน ดังกำโบราณต้านสอนเป๋นโอวาท กั๋นผัวเป๋นกระดาษ ก็หื้อเมียเป๋นดินสอ ก็ยังจักปอเลี้ยงกั๋นกุม กั๋นผัวกำเมียจ้วยตุ้ม ก็จักอยู่กุ้มกั๋นไปนาน กั๋นผัวไปทำงานนอกบ้าน หื้อเมียปลูกสร้างตังหลัง หมั่นก๋านหมั่นงานบ่ขี้คร้าน เมียอยู่บ้านหมั่นปลูกหมั่นฝัง อันเป๋นของกิ๋นปัจจุบัน หื้อมันมีพร้อมปลูกไว้ต๋ามบ่อนในสวน อย่าหื้อแหย่ขึ้นซ้อนมืดตื้อ จุ่งเตียวหื้อหมดใส หื้อปลูกจักไข่ขิงข่า ตังโหระพาขมิ้น ตังกระถินคำใต้ ตังหอมผะ ตังหอมไฟผักจี ผักได้ดีควรปลูก หื้อมีถ้วนถูกพร่ำพร้อมแลนา แถมในอย่างนึ่ง อย่าได้อยู่บ้านใดๆ หื้อขงขวายผ่อยังฮั้วบ้านตี้ไหนลุพร่ำพาน หื้อแป๋งบ้านเฮือนตงแวง หื้อมันผ่อหลังคา จอบบ่ดีบ่งาม ฝนตกจ๋ามจักฮั่วย้อย หื้อมันผ่อคอยยำแยง ยังผัวกู้แป๋งฮักขิ้น อย่าดูหมิ่นประมาทละสา หื้อน้อมบาทบาทอาบาตาคบยำ อย่าได้จ๋ายังกำกระหยาบ อันบ่สุภาพกับผัวเมียตน หื้อได้อดทนตุ๊กค่ำเจ๊า อย่าค่ำเจ๊าหายังข้าวอาหาร หื้อผัวเจียมคร้านกิ๋นตุ๊กคาบมื้อ หื้อมีใจ๋ซื่อ อย่าโกรธเลวใจ๋เบี่ยงเบว จักจูหื้อได้อยู่ต๋ามสุภาพ เมื่อกาละคาบยามนอน จุ่งได้สังวรตั๋วเก่า ได้หื้อผัวเจ้านอนก่อน ผู้เป๋นเมียส่วนก้อยสอนนอนตี้หลัง อย่าได้จ๋าเสียงดังหลายหลาก หื้อแป้นและฟากตังละดังลั่น หอเฮือนสั่นเถิงหัว จักปามัวก่ำเศร้า หื้อหลับเดิกลูกเจ้าเน่อนาย แล้วรีบโผงขวาย นึ่งข้าวหุงแก๋ง หื้อมันยำแยง ยามย่างย้าย หื้อก้อยโขดค้าย เยาะย่อง อย่าหื้อมีเสียงลาสั่นตองเนืองนาน เอามีดมวยฟันทะถาก ยังเสียนลัวดังโกกโกกกากกากดังไฟ จักเป๋นเสนียดจังไร หิบ่มา กาบ่ขึ้น หื้อมีใจ๋จื้นในก๋านทำบุญ หื้อได้มีใจ๋หนุนใส่บาตร ยังผู้มีศีลสะอาด คือภิกขุและสามเณร จักเป๋นตี้จุ่มเย็นกลับบ้าน อย่าได้เกียจคร้านกิจก๋านนานา เอาลูกน้อยมาเป๋นตี้อ้าง หื้อได้พักยั้งก๋านงานแลนา อย่าได้แอ่วแวดบาปแอ่วบ้านใต้เหนือ บ้านตกเจือบ้านออก บ่ฮู้จักปิ๊กปอกเกหาลางคนนั้นนา มักแต่งตั๋วผมบนหัวใสส่อง ผิวพรรณป่องดูงาม ลำคอต๋ามตกป่อง ผ่อในห้องเหมือนหางหนู บ่แลดูผิวกวาด เสื้อและสาดเหี่ยวฟุ้ง เสื้อผ้าอันนุ่งห้อยไว้ต๋ามฝา อยากเยื่อใยนาควักไขว่ แมงวันไต่หยาบๆ มีกลิ่นเหม็นสาบเหลือหลาย ดูราลูกหลานญิงจายเหย จุ่งได้หมั่นปฏิบัติกั๋นไปในหน้าตี้ผัวเมีย อันเมียนั้นเล่าหื้อหมั่นกวาดผิว หอเฮือนหื้อหมั่นขัดสี ถ้วยจ๊อนมี หื้อหมั่นนาเช็ดล้างถูไป ผ้าเศษขัวใบอย่าได้เหี่ยหาย เสื้อหมอนตังใดหื้อหมั่นซักตาก หื้อหมั่นปฏิบัติทะถากแป๋งต๋าไป อย่าได้ผิดจากศีลธรรมนั้นไซร้ หื้อหมั่นปฏิบัติไปใจ๋ใจ๋กับผัวเมียกั๋น หื้อมีศีลธรรมพระเจ้า เอาเป๋นกู้นั้นเล่า ก็จักได้อยู่สวัสดีแลนา ฟังลาหลานเหยหลานเฒ่า บ่ใจ้ปากหวานใค่สอนใค่สั่ง อย่าได้ฟ้าวฟั่งหนีไกล หื้อลูกหลานอดใจ๋ฟังไปทีๆ ดังผู้เฒ่าจักจี้ปันหมายสอนตังญิงจาย ว่ากั๋นมีกู้เป๋นผัวเมีย อย่าได้ไปเปียตังจู้ มีใจ๋จื้นสู้ญิงคนอื่น หื้อได้มีใจ๋จมจื้นกับเมียต๋น อย่าได้หงานโหงนแจ้งด่า อย่าได้หยาบจ๊าบุบตี๋ ฮิหาเงินคำมีน้อยมาก ก็ควรหื้อฝากเมียไว้ใจ๊วันลูน ไว้ทำบุญเลี้ยงลูกเต้า ยามใจ๋มืดเศร้าเกลียดกล้าโกธา จุ่งพิจารณาถี่ถ้อย ว่ายามเมื่อก่อนเฮาเป๋นบ่าวน้อยสาวจี ต่างก็ใค่หวัดดีกล่าวอู้ ด้วยใจ๋จอบสู้เจยบาน เหมือนดังน้ำต๋าลสูนอ้อย จ๋าว่าฮักบ่น้อย ดังจักกืนกิ๋น หื้อมีใจ๋ยินอดใจ๋ไหว อันกำโขดไม่โกธาบ่เมิน มาเตี้ยงจักหายไป อย่าได้จังไรบาปเยียะบาปเศร้า อย่าได้กิ๋นเหล้าเมาด่าเมีย เมียอยู่ไหนเสียปอบ่ได้ กำพ้อนไม้ไล่บุบตี๋ จักบ่ดีเน่อเจ้า หื้อเอากั๋นเป๋นผัวแก้วเมียแสง ฮิหอมแป๋งเงินคำไว้ใจ๋ มีศีลธรรมกับต๋นกับตั๋วนั้นไปใจ๋ใจ๋ก็จักได้ มีความสุขบานหวานใจ๋ อยู่ตวยกั๋นไปจ๋นถือไม้เต๊ายอดทองกระบองยอดเพชร หื้อเอาศีลธรรมสมเด็จพระสัมมาสัมพุทธเจ้า ใจ๊กับต๋นตั๋วนั้นเล่า ก็จักประสบแต่ความสุขเจยบานไปหน้าจะแลนา นิทธิตัง ขีญา อันกล่าวยังกำสอนบ่าเก่า อันจื้อว่าเฒ่าสอนหลานก็บังคมสมเร็จเสด็จ วันนี้ก็ได้เอาธรรมเตสนาเรื่องเดียวจบ น้อมนำมาเตสน์หื้อญาติโยมตังหลายได้ฮับฟังกั๋น ก็ฟังแล้วเก็บเอาไปกึ๊ดพิจารณาเน่อ ปี๋ใหม่นี้ไปดำหัวดำเก๊ายังผู้เฒ่าผู้แก่ อี่ป้ออี่แม่ เปิ้นก็จะได้แนะนำพร่ำสอนเหมือนเยียะ ธรรมนี้จื้อว่าธรรมบ่าเฒ่าสอนหลาน สอนลูกสอนเต้า ก๋านอยู่ครองบ้านครองเรือน อย่างตุ๊ลุงบอกไปตะเกียะ สมัยก๋านปัจจุบันนี้ ความเจริญ สิ่งอำนวยความสะดวกก็มีนัก แต่ว่าจิตใจ๋ ความเป๋นอยู่ ความเคารพนับถือ ความยำเกรง เริ่มจะลดน้อยถอยลงไป อย่างในธรรมเปิ้นบอกมาก่อนนั้น ก๋านนึ่งข้าวเป่าไฟ มันบ่มีเต๋าแก๊สเหมือนบ่าเดี่ยว ใจ๊ก้อนเส้า เต๋าไฟ เอาหลัว เอาฟืนใส่ แม้กระทั่งก๋านจะก่อไฟก่อหยัง เปิ้นก็บ่หื้อเอามีดเอาหยังมาฟันหลัวผ่าหลัวกับแม่เต๋าไฟ บ่าเดี่ยวละอ่อนบ่ฮู้จักละ แม่เต๋าไฟ ก้อนเส้าก็จะบ่ค่อยหันละ นอกจากชนบทแดนไก๋ แต่ในตั๋วเมือง ในจามเมืองนี่มีละ เป๋นแก๊สกั๋นไป แม้กระทั่งเปิ้นสอนอย่างตะเกียะ ถ้าใผปฏิบัติต๋ามนี้ได้ ญาติโยมตังหลาย สุดยอดเนาะ เป๋นแม่บ้านก็หื้อความเคารพนับถือป้อบ้าน แม้กระทั่งในธรรมเปิ้นบอกตะเกียะ เฮาเป๋นแม่บ้าน หื้อหลับเดิ็กลุกเจ๊านะ แล้วก็หื้อนอนมะลูน แม่ลูนผัว หื้อผัวนอนก่อน เฮานอนมะลูน นั่นก็หมายถึงเปิ้นสังก่อนตี้จะหลับจะนอนน่ะ แม่บ้านต้องไปตรวจตราหม้อไหตะไหลปาก อุปกรณ์ต่างๆ เก็บเรียบร้อยดีหรือยัง อย่างบ่าเดี่ยวนี้เป๋นเต๋าแก๊ส แก๊สปิดหรือยัง อะหยังต่างๆ เหล่าเนี้ย แล้วถึงจะเข้านอน ในธรรมบางเรื่องบางผูกเปิ้นยังบอก ปะก่อนเนี่ยเปิ้นหื้อความเคารพนับถือซึ่งกั๋นและกั๋น เมียเวลาจะนอนต้องเอาผมไปเจ็ดตี๋นผัวก่อน แต่บ่าเดี่ยวบ่ต้องเถิงขั้นนั้นน่ะ หื้อความเคารพนับถือกั๋น อู้ม่วนจ๋าหวานกั๋น จ้วยกั๋นฮิจ้วยกั๋นหา ตลอดจ๋นได้เงินได้ทองมาก็เก็บหอมรอมริบไว้ แบ่งเป๋นสัดเป๋นส่วน กิ๋นพ่องตานพ่อง ไว้กับต๋นกับตั๋วไว้ใจ๊ บ่ใจ้ได้มา 100 จ่าย 120 150 ติดหนี้ติดลบเปิ้น อย่างกำโบราณเปิ้นว่า ขี้บ่ล้างก้น อย่างบ่าเดี่ยวเนี่ยยิ่งเงินนอกระบบมีนัก เอาตังนี้ไปโปะตังปู๊น เอาตังปู๊นมาโปะตังนี้ ถ้ามันโปะตันก็ดี มันโปะบ่ตันก็เดือดร้อน เพราะนั้นก็ใจ๊จ่ายเต้าตี้มันจ๋ำเป๋น พึงสังวร ฮู้ตั๋วเก่า ฮู้กระเป๋าเฮาคนเดียว บ่ต้องไปตี๋ก๋องแข่งฟ้า บ่ต้องไปขี่ม้าแข่งตะวัน หันเปิ้นมีจะไปใค่ได้ หันเปิ้นขี้ไร้ก็จะไปดูแควน เพราะบุญคุณของคนเฮา วาสนาคนเฮามันบ่เต้ากั๋น มันเลือกเกิดบ่ได้ แต่เฮาเลือกตี้จะสร้างคุณงามความดี ประพฤติปฏิบัติดีได้ อันนี้ก็ฝากไว้กับญาติโยมสาธุชนเฮาต้านตังหลายเน่อ ปี๋ใหม่ใก้มาแล้ว อันเป๋นปี๋ใหม่ไทยเฮาก็หื้อตั้งจิตอธิษฐาน ตรวจตราพินิจพิเคราะห์ เฮาอายุก็จะเสี้ยงไปกั๋นแหมปี๋นึ่งแล้ว ในรอบปี๋ตี้ผ่านมา จีวิตเฮาเป๋นจาใด วิถีจีวิตความเป๋นอยู่เฮามันเป๋นจาใด ตรวจตราพินิจพิเคราะห์ดู มันราบรื่นเรียบร้อยดีก่อ มันมีอุปสรรคอันใดพ่อง ควรตี้จะปรับปรุง ควรตี้จะแก้ไขอันใด ถ้ามีกู้ผัวตั๋วเมียก็ปรึกษากั๋น โอ้ อ้าย โอ้ น้อง ปี๋ใหม่ก็จะมาแล้วเนาะ ในรอบปี๋นี้ ก็ถือว่าวิถีจีวิตเฮาก็ยังดีอยู่เนาะ ก็บ่เถิงขั้นตกอับตกจ๋น แต่ก็บ่เถิงขั้นตี้จะดีเลิศเตื้อ ต่อไปปี๋หน้านี่เฮาควรจะปรับปรุงเนาะ ปรับนั่นปรับนี้ เนี่ย อู้จ๋ากั๋นไปเต๊อะ พินิจพิเคราะห์ไป ตี้สำคัญ จะไปมานอกศีลนอกธรรม เอาศีลธรรมเนี่ยมาใจ๊มาปฏิบัติ แล้วครอบครัวของเฮาก็จะมีความสุข ก็ฝากไว้กับทุกท่านเน่อ ตลอดจ๋นจารีตฮีตฮอยประเวณี ตี้ตุ๊ลุงได้ฝากไว้ ครูบาอาจ๋ารย์นักปราชญ์ได้อู้ได้จ๋าไว้ ปี๋ใหม่จะมาเถิง ประเพณีอันดีงามก็ควรตี้จะฮักษา บ่หื้อมันสูญหายไป เอามาใจ๊ในก๋านดำเนินจีวิตของเฮา ก็จะนำปาหื้อเฮามีความสุขความเจริญ ดังนั้นก็วันนี้ตุ๊ลุงก็ฝากไว้เน่อ ในเรื่องของกำสั่งกำสอนแบบบ่าเก่าบ่าเดิม ตี้ได้เตสน์เตสนาไปในเรื่องของเฒ่าสอนหลาน เรื่องราวเป๋นจาใดแล้วก็เก็บไปกึ๊ดพิจารณา เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ก็ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋ากับสาธุชนญาติโยมตังหลายเน่อ ปี๋นี้ก็เช่นเดียวกั๋น ป้อออกแม่ออกศรัทธาก็ยังไขว้ยังเขวกั๋นอยู่ แต่ว่าก็จัดรายก๋านตัง ได้อู้ได้จ๋าตังคลื่น 96 ได้อู้ได้จ๋าตังคลื่น 104 ก็มีญาติโยมถามกั๋น ตุ๊ลุง มันเป๋นจาใดเนี่ย เกี่ยวกับปี๋ใหม่เนี่ย บางพ่องก็บางวัดก็ไป 13 14 15 บางพ่องก็ 14 15 16 ทั้งๆ ตี้อยู่ประเทศไทยเหมือนกั๋น มันจะได้ว่าบ่เหมือนกั๋น ก็ตุ๊ลุงก็ได้อธิบายไป ครูบาอาจ๋ารย์ก็ได้อู้ได้จ๋าไป โอ้ หลายเตื้อหลายครั้งละว่า ก็ถ้าเฮาจะยึดถือเอาต๋ามฤกษ์ผานาทีตี้เปิ้นกึ๊ดเปิ้นคำนวณ เปิ้นก็คำนวณออกมา บ่ใจ้ตุ๊ลุงคำนวณเน่อ ตุ๊ลุงก็ยึดถือเอาต๋ามฮีตประเพณีตวย ต๋ามหลักพระพุทธศาสนาตวย มันกู้กั๋นมา ก็อย่างตี้ได้บอกไป ถ้ายึดถือเอาต๋ามหลักธรรมคำสอนของพระผู้มีพระภาคเจ้าแล้ว วันทุกวันดีทั้งนั้นนะ ถ้าเฮาทำดีเน่อ วันไหนตี้เฮาสร้างบุญกุศล สร้างคุณงามความดี วันนั้นก็เป๋นวันดี วันไหนเฮาเสี้ยบ่ดี ไปตบ ไปตี๋ ไปแจ้ง ไปด่า ไปลักเล็กขโมยน้อย ไปผิดศีลผิดธรรม เถิงแม้นวันนั้นจะเป๋นวันธงชัย จะเป๋นวันกระจ่าง มันก็บ่ดี อันนี้ถ้าต๋ามหลักกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า แต่ว่าบ้านเฮาเมืองเฮา ถือกู้กั๋นมา กับจ๋ารีตฮีตฮอยประเพณี ตึงโหราศาสตร์ ตึงพุทธศาสตร์ มันใจ๊กั๋นมาแล้วแต่เฮาจะใจ๊นะ เพราะฉะนั้นถ้าเฮาจะเอาโหราศาสตร์ เปิ้นกึ๊ดคำนวณตั้งแต่โหรหลวง โหรสำนักพระราชวัง เปิ้นกึ๊ดออกมาว่าก๋านเคลื่อนคล้ายของราศีต่างๆ เนี่ย มันเป๋นจานี้ เคลื่อนไปจานี้ ก็คือวันตี้ 14 เป๋นวันสังขะล่อง แล้ววันเถลิงศก เปลี่ยนศักราชแต๊ๆ เป๋นวันตี้ 16 เวลา 2 ทุ่มก่ะ ถ้าตุ๊ลุงจ๋ำบ่ผิดนะ เวลาประมาณ 2 ทุ่ม ราศีมีนย้ายเข้าสู่ราศีเมษ เปิ้นบอกว่าเป๋นวันเถลิงศกปี๋ใหม่ แต่นะ มีแต่ เฮาก็ยังมาเถียงกั๋น 13 14 15 ได้ 5 ปี๋ 6 ปี๋เข้ามาแล้วเนาะ เถียงพวกกั๋นนะ ตุ๊ลุงก็บอกแล้ว สุดแล้วแต่ ใผจะตานวันไหน ตานแล้วสบายใจ๋ บ่ไปบุบหูตี๋ต๋าใผ ตานเต๊อะ จะตานวันนี้ก็ได้ จะตานวันพูกก็ได้ ทำบุญเนี่ยทำไปเต๊อะ ทำดีทำได้ทุกวัน แต่ทำบ่ดีอย่าทำ ถ้าบางตี้อย่างตะวานี่ก็มีโยม เอา อัน จานก็วันศีลก็จะเลื่อนเป๋น 9 ค่ำ 10 ค่ำ อันนั้นก็เกิน เนี่ย เปิงบ้านเมืองมาเดือดฮ้อนฆ่าฟันกั๋นตึงวันตึงวัน ก็มันเป๋นไปต๋ามสภาวะธรรมของมัน ตุ๊ลุงก็อธิบายจ๋นน้ำลายปอจ๋างนะ เดี๋ยวก็ถามแหมว่า ตุ๊ลุง ปี๋ใหม่ปี๋นี้เอาวันไหน ตุ๊ลุงก็เลยบอกต๋ามใจ๋ ถ้ากึ๊ดว่ามันดีเอาเต๊อะ ตุ๊เจ้าพระนายเฮาก็เหมือนกั๋น อันฮีตบ่เก่าบ่เดิม ต้องแยกก่อนนะ ต้องก้อยๆ เป๋นกลาง ว่าเฮาเอาแบบไหน อย่างตี้ได้บอกไป บ่ใจ้ว่าตุ๊ลุงถูกแล้ว อันนี้ก็บ่ใจ้สิ่งตี้เฮามา ตี้อาตมา ตี้ตุ๊ลุงว่านะ เพราะก็ยึดถือเอาต๋ามตี้เปิ้นนักปราชญ์ครูบาอาจ๋ารย์ ตี้เปิ้นคำนวณออกมา เฮาก็เอามาอู้ฟัง แต่ใผจะปฏิบัติเจ้นใด ก็หื้อมันเข้าฮีตเข้าฮอยของเปิ้น เปิ้นปฏิบัติจาใด อันเนี้ยฝากไว้เน่อ วันตี้ แต่ตุ๊ลุงก็ยึดเอาต๋ามเนี้ย ตี้วัดวังสิงห์คำก็บอกศรัทธานาบุญเฮาเอาต๋ามเนี้ย ต๋ามใด วันตี้ 16 เมื่อเจ๊าก็มาใส่บาตรหยาดปก ใผจะตานขันข้าวก่อน จะตานใดก็สุดแล้วแต่ แต่วันตี้ 16 เฮาจะมีก๋านตานเจดีย์ทราย ตานไม้ก๊ำ สระสรงองค์พระธาตุเจดีย์ สระสรงภาษารูปพระเจ้า อันเนี้ย ก็ยึดเอาเปิ้นว่าวันดี เป๋นวันเถลิงศก เฮาจะไปเยียะวันตี้ 15 เน่อ ก็เปิ้นถือว่ามันเป๋นวันเน่า แต่วันนี้มันบ่เน่านะ คนเนี่ยเน่า ญาติโยมตังหลาย ถ้าถามตุ๊ลุงจริงๆ นะ อย่างตี้บอกไปตะเกียะ ตะวาก็ 24 ชั่วโมง วันนี้ก็ 24 ชั่วโมง มันบ่ใจ้ว่าวันนี้มี 36 ตะวามี 24 โล ถ้าเฮาอู้อี้ก็ตุ๊ลุงก็ว่าไปเลย อี้แหมเมาะ จับใจ๋แฮ้ง บ่แน่นใจ๋ก๋า จับใจ๋ครูบา บ่ถูกใจ๋พระน้อย บ่ฮอดแหมอันตี้บอกนี่ก็คือฮีต ขึดอยู่ตี้ไหน ญาติโยมตังหลายว่า ขึดอยู่ตี้ปากเนี่ย เวลาเฮาเยียะไป ถ้าบ่มีใผมาติมาฉินนะ เออ ก็บ่มีปัญหา ลองมีใผมาปากสักคนก่ะ โอ้ เปิ้นว่าวันเสีย มันยังขึ้นเฮือนใหม่อยู่ เอาละเน่อ เจ้าภาพก็หงิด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 ละ ทั้งๆ ตี้วันมันบ่ทำหื้อเฮาเสีย คนนั่นแหละจะทำมันเสีย นั้นฝากไว้กับทุกท่าน นำไปกึ๊ดพิจารณา ส่วนวัดไหนบ้านใดจะปฏิบัติจาใด ถ้าเฮาจะหื้อมันตรงกั๋น ยึดถือเป๋นประเพณีเดียวกั๋น ก็ควรจะยึดปักกะตืน ยึดหยังไป แต่ถ้าจะยึดต๋ามความพอใจ๋ก็สุดแล้วแต่ นี่คือได้ฝากฝังไว้กับทุกท่านเน่อ วันนี้ขออนุโมทนาบุญ ขอบคุณขอบใจ๋เน่อ กับญาติโยมศรัทธาตี้ได้มาร่วม ตะวานี้มีแม่สมทรง สิทธิตา ร่วมทำบุญ ฝากมาใส่บุญตางปี้หนานจรัญ ปิยะจันทร์ ปี้หนานล่า ตะวาปี้หนานเปิ้นเอาเสวียนมาตานมาส่ง แต่เปิ้นจะมาตานวันตี้ 13 ก่อน พร้อมกับตานขันข้าวขันน้ำ ก็ฝากไว้ตวย ขอบคุณแม่ละออ ปิยจันทร์เน่อ ร่วมเป๋นเจ้าภาพทรายนึ่งลำรถดำ 2,000 บาท แม่แสงเอ้ย เตชะตา ดอยสิว ร่วมทำบุญ 1,000 บาท แม่น้อย หรือว่าแม่จันทิพย์ อุดคำ ดอยสิว ก็ร่วมทำบุญปี๋ใหม่เมือง จ๋ำนวนเงิน 1,000 บาท ปี้หนานรวบรวมส่งมาถวายตะวาแล้วเน่อ สาธุอนุโมทนาบุญขอบคุณตวย แล้วก็ขอบคุณเจ้ามูลศรัทธาตี้ได้เป๋นเจ้าภาพเจ้าศรัทธา ตานไม้ก๊ำ ตานไม้ก๊ำ ก๊ำสะหลี ก๊ำโจคจะต๋า เสริมบารมีธรรม ก็เหลือแถมบ่กี่เล่มเน่อ ก็จะหมดละ ยังปอมีอยู่ ใผจะเป๋นเจ้าภาพ ใผจะตานก็ยังปอมีอยู่ ตลอดจ๋นตุง ตุงปัจจัย ตุงปัจจัยญาติโยมศรัทธาจะเป๋นเจ้าภาพ ก็แจ้งเข้ามาได้ ตุ๊ลุงจะได้จดเอาลายหมายเอาจื้อ แล้วเฮาจะถวายตานกั๋นประมาณวันตี้ 16 หรือบ่ก็ 17 2 วันเนี่ย 16 วันเถลิงศกปี๋ใหม่ วันตี้ 17 เป๋นวันปากปี๋ ก็ปี้น้องป้อออกแม่ออกศรัทธาทั้งตางเฟซบุ๊กก็ดี ตางบ้านก็ดีเน่อ ใผจะเป๋นเจ้าภาพเจ้ามูลศรัทธาก็เจริญปอนแจ้งเข้ามาได้ เดี๋ยวไปตั๊กไปตายตางหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ แล้วก็ค่อยไปตางบ้านตางจอง วันนี้ก็เข้ามากั๋นหลวงหลาย ตุ๊ลุงก็ขอสุมาเน่อ อย่างตี้ได้บอกไปช่วงนี้สุขภาพจะเริ่มแย่ แล้วก็ภารกิจก็หนัก ตะวา 2 วัน 3 วันนี้บ่ล่ำได้อยู่ ตะวานี้เมื่อ ตะวาเมื่องายไปงานฉลองสืบจะต๋าฉลองพัดยศ พระครูจันทสรการ วัดโต้งหมื่นน้อย ภาคค่ำไปเจริญพระพุทธมนต์ สวดมนต์ตั๋นสมโภชพระธาตุเจ้าเจดีย์เดชเมือง วัดเจียงยืน เปิ้นทำบุญประเวณีสรงน้ำพระธาตุ วันนี้ก็มีงานทำบุญอายุวัฒนมงคล แล้วก็ฉลองพัดยศตี้วัดโลกโมลี เมื่องายก็จะได้ไปปู๊น ตางวัดก็ได้เผี้ยวปัดกวาดไปใก้ปี๋ใก้หยัง ก็บางเตื้อมาบ่เจอก็ต้องขอสุมาอภัยเน่อ เจ๊านี้ก็เจริญปอนกับโยมแม่อุ๊ยน้องแฮกเกอร์ กราบไหว้สาเจ้า เจริญปอนโยมชนจันทร์ ซ่อนคำ เจริญปอนโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยสิว เจริญปอนโยมตู่ โยมสุรัตน์ เสาคำเน่อ โยมตู่โอนสตางค์มา ได้รับเรียบร้อยแล้ว สาธุอนุโมทนาบุญตวย เจริญปอนโยมปี้หมอมัทนามพันธ์ กราบไหว้สาเจ้า สาธุ เจริญปอนปี้หมอเน่อ เจริญปอนคุณโยมสรินทิพย์ บุญเลิศ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ รัตนมหาอุบาสกอุบาสิกา ป้อเลี้ยงได้เขียนคอมเมนต์ยาว อำนวยอวยปอนกั๋นตึงวันตึงวัน สาธุ ขอบคุณอนุโมทนาบุญกับป้อเลี้ยงแม่เลี้ยงเน่อ เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้นสันป่าตอง เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว แล้วก็เจริญปอน ไปอันนี้เจริญปอนคุณโยม โยมชิดชบา เจริญปอนโยมปี้วิไลลักษณ์ เชิดฟ้อน มีล้านนา เจริญปอนคุณโยมสมทรง สิทธิตา เจริญปอนยายเพลิน เปื้อนเกษตร เจริญปอนโยมแก้ว รอดสการ ไหว้สาต้านพระมหาคมสันกะ ถ้าอ่านผิดกราบประทานอภัยเน่อ มันเป๋นภาษาอังกฤษ ถ้าจะแม่นต้านพระมหาคมสัน เจริญปอนโยมแม่ดาหวัน คำวัง เจริญปอนคุณโยมสุพรรณี เจริญปอนคุณโยม เทิดเกียรติ ท่านเทิดเกียรติ เกิดนพคุณ ตำหนักใหม่ แม่เหียะตำหนัก แล้วก็มีใผแหม ก็ผ่อตึงหน้าจอคอม ผ่อตึงโทรศัพท์เนาะ สามสี่ชุดก่อน วันนี้ใจ๊กล้อง กล้องตังโน้ตบุ๊ก กล้องตั๋วนี้บ่ฮู้เป๋นจาใด อาจจะสับไปสับมา ขอบคุณกับท่าน ผอ. 104.50 ตี้ดูแลควบคุมเทคนิคการกระจายเสียง อันนี้จะหันโตใหญ่โตโหลงหน่อย กู้เตื้อใจ๊กล้องน้อยก็ตั๋วน้อย วันนี้ใจ๊กล้องในโน้ตบุ๊ก ขอบคุณตวยเน่อ ตี้ติดต๋าม เอาละ ไปตั๊กไปตายกั๋นตังบ้านตังจอง แต่ว่าอี่แม่ก็โทรมาถาม ไม้กำมีก่ออยู่ตุ๊ลุง มีอยู่ ใก้จะหมดละ แทบปี๋ใหม่ไปถ้ายังมีอะ เหลือเวลาแหม 3-4 วันยังมีโอกาสอยู่ ก็วันนี้จะได้ติดจื้อติดหยังตกแต่งดาเพียวไป แล้ววันงานลุงจะโอกาสเป๋นตานทำบุญสุนตานหื้อเน่อ เจริญปอนโยมจันทร์สายแปงหลวงก่ำลังเข้ามา อ้าว ตังบ้านตังจอง ไว้เช็คผ่อก่อน จะขี้ลืมนะ ตังบ้านตังจอง ใผจะอู้ตวยตุ๊ลุงก็เข้ามา 081-783-6540 081-783 อ้าว เจริญปอนป้อเลี้ยง จ้ะ ก็นั่นน่ะ เริ่ม ถ้าจะได้พักไอ้นี้พ่อง ได้พักได้ผ่อนเลย เดี๋ยวจะปรับตารางใหม่ จะจัดตาราง ตอนนี้แต๊ดีว่าเนาะ ครอบครัวผัวเมียอู้กั๋นม่วนๆ เนาะ ว่าแม่เอ้ย จันตาเอ้ย เอาผมมาเช็ด เดี๋ยวมา สูมาเด้อ บ่าเดี่ยวลองไปเช็ดกั๋นเนาะ บ่าเดี่ยวลองไปเช็ด เดี๋ยวมันจะตี๋นตั้งหั้นเนาะ สาธุ อนุโมทนาป้อเลี้ยงเน่อ สาธุ สาธุ อนุโมทนา สาธุครับ ในธรรมเปิ้นบอกก่อนนอน เมียต้องก่อนจะนอน หื้อเอาผมไปเช็ดตี๋นผัว แล้วก็นอน บ่าเดี่ยวลองไปเช็ด ก็เดี๋ยวมันจะถีบหัว ก็ดี ถ้าได้ ถ้าปฏิบัติได้เน่อ ดีเยี่ยม ดีมาก ก็ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาตวย ก็เป๋นบุญบารมี พระเจ้าก็กึ๊ดฮอดกึ๊ดเติงหา เปิ้นถ้าฟังน้ำฟังธรรม ได้เตสน์ได้ธรรม ฉลองศรัทธาไป ก็ดีใจ๋ อ้าว ใผจะอู้ตวยแหมเข้ามาเด้อ 081-783-6540 มีก่อ ตังใผฟัง ผอ.เอากล้องอันใดเนี่ย ต๋าปลายเน่อ เหลียวไปได้ อันกล้องใดเป๋นกล้องใดเนี่ย ล็อกแล็ก ล็อกแล็ก ตะกี้กล้องน้อย เดี๋ยวกล้องใหญ่กะ กล้องใด มันเป๋นจาใดบุญนะ ล็อกบ่ดี อ้าว เจริญปอน ฟังอยู่เจ้า มีอยู่คนฟัง เออ สาธุ เจ้า อนุโมทนา มันก็มีเตี้ย สองลาย สามลายน่ะ เออ เออ ก็ยังดี เออ สาธุเน่อ อนุโมทนา ขอบคุณเน่อ โยมแม่สิ โยมสายเพลิน เปื้อนเกษตร ใผจะอู้ตวยแหมเข้ามา บ่ฮู้ว่าคลื่น 104 เฮานี่นะ ขี้คร้านเหรอ มีกับป้อเลี้ยง ตึงวัน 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 ป้อเลี้ยงแหม แม่ปานีแหม โยมแม่มุดะ อันหมู่ใหม่ๆ ดักปิ้งนะ บ่ใจ้ตุ๊ลุงโจมเน่อนี่นะ ถ้าเป๋นคลื่น 96 นี่เปิ้นโละ โละ โละอะ โอ้ จ๋นปอ 20 สาย 30 สาย พวกอันน่ะ ต๋นได้ก็ใค่จัดนะ 96 นะ อัน 104 เฮานี่มันบ่ใค่มีใผฮู้ ใผบ่ฟังก็บ่ได้ฮู้นะ อ้าว เจริญปอน เด็กหญิงปราณี ว่าจาใด สาธุ อ้าว เจ้า ว่าใด เออ เจริญปอน ขอบคุณเนอะ ได้เลย เอ้า อนุโมทนาสาธุนะแม่เด้อ เจริญปอน สาธุ ขอบคุณโยมแม่ปราณี พยัคฆไคหพล อ่ะ มีแหมก่อ ก่ำลังมีสามสาย มียายเพลิน มีป้อเลี้ยง มีแม่ปราณี สามสาย แต่ละเจ๊า แต่ละเจ๊า แต่ละค่ำ มีหมดยะ ตุ๊ลุงคงจะปรับผังรายก๋านต่อไป คงจะ อันนี้หลังปี๋ใหม่เนอะ หลังปี๋ใหม่คงจะปรับผังรายก๋าน อาจจะถวายเวลาหื้อกับรูปอื่นพ่อง ตุ๊ลุงอาจจะปบปะเฉพาะวันเสาร์วันติ๊ด เพราะว่าเมินละ จัดรายก๋านมาตั้งแต่สถานีตั้งใหม่ๆ ละ ญาติโยมก็เริ่มจะเบื่อละ ฟังตึงวัน ตึงวัน ตึงวัน มีพ่อง มีพ่อง ปู๊น แต่ก็ 96 นี่จะมีวันปุ๊ด ผัด ศุกร์ เสาร์ ติ๊ด ม่วน ตาง 96 นี่ม่วน เพราะก๋ำลังใจ๋เยอะ คนฟังก็หลาย โทรก็นัก อันตาง 104 นี่สามสถานี สองสถานี แจ้งบ่แจ้ง แล้วมาเจ๊ามานี่ เวลามันน้อย กว่าตื่นมาตี๋ 4 ป๋าย กว่าจะสรงน้ำสรงท่า บ่ได้หยัง ต้องสือก็บ่ได้ท่องฟั่ง มาเตรียมตั๋ว จัดรายก๋านหื้อฟัง แต่คนฟังบ่หลาย คนฟังบ่หลาย มีสามคนสี่คน เดี๋ยวจะปรับผังรายก๋าน เหลือก้าวันเสาร์วันติ๊ดก็เปาะ เมินๆ ปะกั๋น ถ้าปะกั๋นตึงวันมันก้ายกั๋นเนาะ มีแล้วก่า มีเตี้ยเนาะ สามคนสี่คน เอาตางบ้านตางจอง ตางไอ้ คลื่นตางหนองก๋าย ภาคเช้ามีไหม บางพ่องก็ว่าวัดหนองก๋ายเปิ้นบ่ลิงก์แล้วนะ บางพ่องก็ลิงก์อยู่นะ อาตมาก็ฟังบ่ฮู้นะ เพราะอย่างเนี้ย ตี้บอกไป เพราะมันมีใผแจ้ง ถ้า 96 นี่เปิ้นจะแจ้งแล้ว อี่แม่อยู่ป่าซาง อี่แม่อยู่อันแม่วาง อี่แม่อยู่ปู๊นอยู่เพ่อะ ส่วนมากเปิ้นจะเกาะปู๊น ไอ้คลื่นของเฮานี่ ก็จะมีเดิมๆ หนองก๋าย ใผฟังพ่อง มีก็ถ้ามีเมตตา แจ้งเข้ามาหื้อกำ แต่ว่าเช็คไปตาง CM77 ต้าน ผอ. บอกว่าลิงก์อยู่ ต้าน ผอ. CM77 เปิ้นยังลิงก์อยู่ ตางหนองก๋ายมีก็ถ้ามีเมตตาแจ้งเข้ามาหื้อกำ แม่จันดีฟังอยู่ก็ลองเช็คอยู่ตางหนองก๋าย ถ้าเปิ้นยังลิงก์อยู่ แจ้งเข้ามาหื้อกำ ก็ว่าแม่ฟังจากตางเฟซบุ๊กไลฟ์ ฮะ ดักปิ้งหมดอะ แสดงว่าบ่มีกะ มีใผโทร มีใผฟังกะ ตางหนองก๋าย อันตี้ตุ๊ลุงเช็คนี่คือตุ๊ลุงใค่ฮู้นะ มีก่อ ใผฟังพ่อง ฟังจากหนองก๋ายมีไหม ดักปิ้ง วินบอยหมดเนี่ย มันจะได้ละกั๋นเยอะ มันจะได้ละกั๋น จะได้เอาเวลาไปท่องหนังสือหนังหา ถึงวันนี้ได้ท่องหนังสือหนังหา แจ้งก็ฟั่งมาจัดรายก๋านหื้อ แล้วมันไม่มีความตอบรับ มีไหมเอ่ย ใผฟังจากหนองก๋ายพ่อง เออ อี้กะ มันจะมีก็แม่จันดี ถ้าเป๋นแม่ข่ายตางปู๊นน่ะ อ่ะ เจริญปอน เปิ้นส่งสัญญาณอยู่เน่อเจ้า ความถี่เต้าใด เออ ไอ้แม่ บ่ฮู้เรื่องนะเรื่องความถี่เนี่ย แต่แม่เปิดฟัง เวลาจะโทรหาต้าน แม่ก็เปิดฟังหนองก๋ายอะล่ะ อ๋อ บ่ใจ้ 104 เนาะ บ่ฮู้เหมือนกั๋นนะ เออ นั่น เออ นั่น ไปเช็คดีๆ กับคุณหญิงเหย จะได้ฮู้อะ บ่ใจ้ นั่น ต๋อนนี้บอกนะ เฮาบ่ได้ฟังนะ ก็แม่น อันนี้มันอยู่หน้าจอ พอหน้าคลื่นนั่นก็ 104 หรือว่าหนองก๋ายเตี้ย เฮาแม่ฮับ 104 ได้อยู่ก้าตางปู๊น แม่ฟังวิทยุ ก็นั่นนะ มันแม่น หืม วิทยุมันเก่าแล้วมันคลาดเคลื่อน ก็นั่นน่ะ เช็คดูหน่อยสิ จะโละเข้ามารายงาน ฟังจากเตื้อของวัดฝายหินไปเถิงกาของวัด แต่มีโยมอยู่หั้นน่ะบอกว่าหนองก๋ายเปิ้นบ่ลิงก์ อ่ะ อ้าว อ่ะ เดี๋ยว อันนี้แม่ ตี้แน่ๆ ตี้แน่ๆ เช็ค นี่ต้องเดี๋ยวเช็ค ผอ. ไปดีกว่า แน่นอนดี เออ เพราะหอยแม่มันฟังแต่แม่บ่ได้ผ่อคลื่น เปิดผ่อ เปิดฟังได้ก็เป๋นเกณฑ์เนาะ ถานีไหนบ่ฮู้เนาะ เออ นั่นเต๊อะ ก็เดี๋ยวเปิ้นลิงก์ไปสามสี่สถานี แต่บ่ฮู้ว่าใผฟังจากคลื่นไหนพ่อง มันจะเถิงแหล่งไหนพ่อง จะได้เช็คความถี่ อ้าว ขอบพระคุณบุญรักษาเด้อ เจริญปอน อ้าว เจริญปอน อ๋อ เออ เจ้า ก็นั่นน่ะ บ่าเดี่ยวนี้ บ่าเดี่ยวนี้แม่อยู่หนองหานสันทรายเนาะ ฟัง 104 อ้าว แม่อยู่นี่ แม่อยู่ปู๊น แม่อยู่นี่มันก็ถ้าจะย้ายฟังก็ฟังได้หรอก เออ เออ หนองก๋ายนะ เออ แม่กึ๊ดจะบอกตุ๊ลุงหลายเตื้อแล้ว ก็น่า แม่ก็ว่าบางทีตุ๊ลุงก็ได้ฮู้แล้วแกอีกเนาะ บ่ฮู้ ตุ๊ลุงก็ว่าไปต๋ามผังรายก๋านตี้เปิ้นแจ้งมา เจ้า เจ้า ลิงก์สถานีได้พ่อง สังเกตกะกู้เตื้อคนตังปางแม่แดง หนองก๋าย ไปสันป่ายาง เปิ้นจะโทรมา ก็นั่นน่ะ นั่นน่ะ แม่ฟังตุ๊ลุงมาตลอด ก็อย่างตี้แม่อู้วันนั้นน่ะ แม่เกียมครัวใส่บาตรไง เออ เออ นั่นน่ะ อันเนี้ยตี้ตุ๊ลุงบอกแล้วเขาศรัทธา ตุ๊ลุงก็โจม เปิ้นบ่โทรก็โจม บ่ได้โจม ตุ๊ลุงเขาเช็คว่าใผฟังตี้ไหนพ่อง เจ้าก็ยิ้ม เออ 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 สาธุเน่อ ก็อันนี้แม่สุภานะ แม่สุภาตี้อัน วันนั้นทรายก็ฮอมไปเรียบร้อยแล้วนะ เอ้ย เออ แม่ก็ตุงนะ เออ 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 สาธุ สาธุ ถ้าแม่จะฮอมทรายสัก 100 200 ได้ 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 20 บาทก็ได้อะ เจ้า เจ้า เออ ถ้าจะได้แม่จะ เดี๋ยวโทรหลังไมค์เน่อ เน่อ เออ เอาละ สาธุ ขอบพระคุณบุญรักษา เอาสายสุดท้าย ใครเอ่ย ฮัลโหล สามโหลแล้วก็บ่หือบ่อือ เอา เจริญปอน ป้อเลี้ยงปิดท้าย เข้าใจ๋เวลาหมดแล้ว ฮะ กินเน่อ 104 นะ ผอ. ขอบคุณครับ อัน 104 มีปัญหามันหลายขึ้น แต่ว่า เรามาจากไกลเด้อ เออ แต่ละปูนไว้นะครับ อัน 104 นี่มันฟังจากอันเอฟนี่ได้หมด ดูในเฟซได้อยู่ อ่ะ สาธุเด้อ ขอบคุณบุญฮักษา เอาแล้วเนาะ เวลาเลยมาละ ตี้เช็คสัญญาณต่างๆ นี่คืออยากจะฮู้ว่าฟังจากตี้ไหนตังใดพ่อง หลังๆ มันเงียบ แสดงว่าคลื่นมันไปบ่เถิงกาจะใดกานี่ นะ ก็ขอบคุณเน่อ วันนี้เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อนเน่อ ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง